আর আমি তো একজন successful women, established, জানইন। আলহামদুলিল্লাহ, আমার সবটা সময় নাই কুনু ফুয়ার লগে আমি আমার সময় নষ্ট করতাম। অ্যাকচুয়ালি আমি কুনু ফুয়াইন্তর লগে মাতিও না, আমার কেউর লগে চ্যাটও অয় না বা ফোনে মাতার সময় নাই। আপনারা জানইন আমি বিভিন্ন কামে বিজি থাকি, যেহেতু আমি ডিজিটাল মার্কেটিং নিয়া কাজ করি বা আমি কন্টেন্ট ক্রিয়েটর, তাছাড়া আমার আদার্স বিজনেসও আছে। সো আমারও তো সময়, যে বা যারাও আর কি চাইরা আমারে আন্দু মেসেজ না দিয়া ডিস্টার্ব না করি, আমার বড় ভাইয়াইন আছইন, তারার লগে যোগাযোগ করউক্কা, মাতিয়া যদি দেন অয় ফ্যামিলি আমরা ইনভলভ করমু, দেন সুন্দরভাবে সিস্টেমেটিক ওয়েতে আমরা আগুয়াইমু। এছাড়া তো আমার আসলে সময় নাই। আর আপনারা জানইন বর্তমানে সিলেটর সবরও নজর আমার বায়দি। আমি বিয়ার আগে প্রেম করতাম নায়, কারণ আমি অলরেডি হজ উজ করিয়া আইছি। হয়তো আমি এখন, আপনারা হয়তো দেখিয়া বুঝরা না আমারে, হয়তো আমার আতো ট্যাটু আছে বা আমি পর্দা তেমন একটা কররাম না, করি আমি বুরকা ফিন্দি, বাট মাঝে মাঝে হয়তো ফিন্দি না। অত আর কি মানে কিতা কইতাম, লেবাসে মুসলিম আমি নায়, যে আছে না নি শো অফ মুসলিম, আমি শো অফ মুসলিম নায়, আমি নামাজও পড়ি, আমি হজও করিয়া আইছি। সো আমি অবশ্যই জিনা করতাম নায় বা আমি প্রেম ভালোবাসা তো অবশ্যই না। একটু কষ্ট তো করাও লাগবো, অত সহজে তো কুইন অফ সিলেট পাইতা না। অবশ্যই। সিলেটর রানী পাইতে অইলে তো কষ্ট করা লাগবো। তো আসলে আজকে আমরা আপনার পরিচয় ভালো করি আমরার দর্শকরে জানাইলিতাম, আপনার পরিচয়টা একটু দিলাইবা, বায়োডাটা আপনার মুখ থেকে শুনতাম চাইরাম। ওয়েল, আমার পরিচয় আসলে দিতাম কিতা, সবেউ জানইন যে আমার নাম রুমানা আফরিন, আমার জন্মস্থান অবশ্যই সিলেট, আমার সবও সিলেটি, আমরা লোকাল ইকানো, আমার বাসা আমি কুনানো কইতাম পারতাম নায়, টাউনর ভিতরেউ, ইকানো আমার 14 পুরুষর বাড়ি। আর আমি এমসি কলেজ থাকি গ্র্যাজুয়েশন কমপ্লিট করছি অনেক বছর আগে, অনেক বলতে 2-3 বছর আগে শেষ করছি গ্র্যাজুয়েশন। তার বাদে আমি দীর্ঘদিন যাবত আগে মিডিয়াতো কাজ করছি, মিউজিক লইয়া কাজ করছি, পড়াশোনাও করছি। মিউজিক লইয়া আমি পড়াশোনা করছিলাম, কম্পোজিং লইয়া একটা সময়। এছাড়া বর্তমানে তো আমি ডিজিটাল মার্কেটার হউকা, কন্টেন্ট ক্রিয়েটর হউকা বা as a business women আমার কাম চালাইয়া যাইরাম। আমি ডিভোর্সি, আমার একটা বেবি আছে, আমার বেবির বয়স অইলো গিয়া 9 বছর, তাইন ক্লাস 4-ও পড়ইন। আর আমার আব্বা আম্মা নাই, আমার দাদি আছইন, চাচা চাচি আছইন, ভাই আছইন, ভাইর বউ আছইন, আমার ভাইও বিজনেসম্যান। আসলে সেই শাদিটা কোনটা হলো? আমি আসলে সত্যি জানি না, যে ভিডিওস গুলা ভাইরাল অয় খালি আমি ওটা ডায়লগ হুনি মানষর মুখো, বাট এখন পর্যন্ত আমি একটা ভাইরাল ভিডিও আমার চউখো পড়ছে না, আমি দেখিও না। ও যে ইটা ডায়লগ নাই নি, ইটা ভিডিও আমি কুনুদিনও দেখছি না ভাই। জি না, কারণ আমরা যারা যে ধরুন আমরা নিজে তো কন্টেন্ট বানাই ই ধরনর, আমার নিজর ডায়লগও অনেক সময় ভাইরাল অই যায়, যেমন ও আমার তো ইতা ইতা খাইবার ক্রেভিংস অর, তার বাদে মনে করউক্কা আজকে টু মাচ রইদ আর গরম, মনে করউক্কা ই ধরনর ডায়লগ তো আমরা নিজেও তৈরি করি। তৈরি করি। সো আমরা এগুলা দেখি না, আমরা বাইরর কন্টেন্ট গুলা দেখি, ইটা একবারে সত্যি। আমরা কিন্তু দেশর মাঝে যারা কন্টেন্ট ক্রিয়েটর আছি, তারা কিন্তু দেশর কন্টেন্ট গুলা দেখি না, আমরা সবসময় বাইরের কন্টেন্ট গুলা বেশি দেখি। অ্যাকচুয়ালি বর্তমানে সিলেটর মানে সব থাকি আর কি একটাউ টপিক লইয়া মাতর যে আফরিন আফার বিয়া কুন দিন অইতো। আর দীর্ঘদিন যাবত আমি সিঙ্গেল, দীর্ঘদিন যাবত আমি সিঙ্গেল, সবেউ চাইরা আমি বিয়া করিলিতাম এবং তারা তারা নতুন দুলাভাইরে দেখতা চাইন।